హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మీ నందు వంటలు. ఇప్పుడు మనం చికెన్ పెప్పర్ ఫ్రై ఎలా చేయాలో చూద్దాం. ఇఫ్ యూ లైక్ దిస్ వీడియో ప్లీజ్ షేర్, లైక్ అండ్ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్. ఇంగ్రీడియంట్స్ డిస్క్రిప్షన్లో చూడండి. మొదటిగా ఫెనెల్ సీడ్స్ సోపు 1 స్పూన్, పెప్పర్ 1 టేబుల్ స్పూన్, అలాగే జీలకర్ర 1 స్పూన్ యాడ్ చేసుకుని బాగా ఫ్రై చేసుకోండి. ఇవి ఫ్రై అయిన తర్వాత ఒక గిన్నెలోనికి తీసి పక్కన పెట్టుకోండి. ఇప్పుడు ఒక ప్యాన్లోనికి 3 టేబుల్ స్పూన్ ఆయిల్ని వేసుకోండి. ఆయిల్ వేడయ్యాక ఇందులోనికి మస్టర్డ్ సీడ్స్ వేసుకోండి. ఇవి ఫ్రై అయిన తర్వాత ఇప్పుడు ఇందులోనికి సన్నగా తరిగిన ఆనియన్ పీసెస్ని వేసి ఫ్రై చేయండి. ఆనియన్ ఫ్రై అయిన తర్వాత ఇందులోనికి జింజర్ గార్లిక్ పేస్ట్ 2 టేబుల్ స్పూన్స్ యాడ్ చేయండి. జింజర్ గార్లిక్ కూడా బాగా ఆయిల్లో ఫ్రై అయింది కదా. ఇప్పుడు ఇందులోనికి మనం చికెన్ పీసెస్ని యాడ్ చేసుకుని ఫ్రై చేసుకుందాం. 1 స్పూన్ సాల్ట్ని కూడా యాడ్ చేసుకోండి. అలాగే కర్రీ లీవ్స్ని కూడా కలిపి ఇప్పుడు దీనిపైన మూతను పెట్టి ఒక 10 మినిట్స్ సిమ్లో ఉడకనివ్వండి. ఈలోగా మనం ముందుగా ఫ్రై చేసుకున్న జీలకర్ర, సోపు, మిరియాలని మిక్సీ జార్లోకి వేసుకుని గ్రైండ్ చేసుకుందాం. టెన్ మినిట్స్ తర్వాత ఇందులోనికి 1/2 గ్లాస్ వాటర్ని యాడ్ చేయండి. టర్మరిక్ పౌడర్, ధనియా పౌడర్ని యాడ్ చేసి మిక్స్ చేసుకోండి. మీడియం ఫ్లేమ్లో ఒక 2 మినిట్స్ దీనిని ఉడకనివ్వండి. అందువల్ల వాటర్ అంతా కూడా ఇంకిపోతుంది. చూస్తున్నారు కదా, చికెన్ పీసెస్ కూడా బాగా కుక్ అయ్యాయి. ఇప్పుడు ఇందులోనికి మనం తయారు చేసుకున్న పెప్పర్ మిక్స్ని వేసుకుందాం. అలాగే కొత్తిమీరని వేసుకొని మిక్స్ చేసుకోండి. దీనిని ఒక 1 మినిట్ స్టవ్ మీద ఉంచి తర్వాత సర్వింగ్ బౌల్లోనికి తీసుకొని సర్వ్ చేసుకోండి. చూస్తున్నారు కదా, ఎంతో టేస్టీగా ఉండి చికెన్ పెప్పర్ ఫ్రై రెడీ అయ్యింది. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. థ్యాంక్స్ ఫర్ వాచింగ్ మీ నందు వంటలు. ప్లీజ్ షేర్, లైక్ అండ్ subscribe for more videos. Stay home and be safe. Bye bye.